సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో సూపర్ వచ్చింది ఫ్రెండ్స్. వీడియో చూసారు కదా, లిరికల్ వీడియో. మన సబ్స్క్రైబర్ పంపించిన వీడియో. ఈ వీడియోతో లిరిక్స్ చేయి బ్రో అని. సో సూపర్ వచ్చింది, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి. ఫుల్ సాంగ్తో చూడండి. ఫుల్ సాంగ్తో చూస్తే అందరికీ నచ్చుతుంది. మన టెలిగ్రామ్లో ఉంటుంది, ఇంకా ఇన్స్టాలో ఉంటుంది. ఇన్స్టాలో అన్నిటికన్నా ముందే పోస్ట్ చేస్తా. ఇన్స్టాలో ఉంటుంది, ముందుగా ఇన్స్టాలో చూడండి. సో సూపర్ అంటే సూపర్ వచ్చింది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటో యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా. సో మీ ఫోటో కావచ్చు, ఏదైనా. నేను ఏదో ఒకటి ఎగ్జాంపుల్గా ఒక ఫోటో యాడ్ చేసి చూపిస్తాను. ఈ ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా. సో దీన్ని ముందుగా లాస్ట్ వరకు డ్రా చేసుకోవాలి. సో ఈ ఫోటో ఉంటే ఈ ఫోటో కావాలంటే ఈ ఫోటో కూడా ఇచ్చేస్తా, లేదా మీ ఫొటోస్ పెట్టుకోవాలంటే పెట్టుకోవచ్చు. సో ఇప్పుడు దీనికి ఎఫెక్ట్ యాడ్ చేద్దామంటే యాడ్ చేసుకోవచ్చు, లేదంటే లేదు. సో మీ చాయిస్ అది. ఎఫెక్ట్ యాడ్ చేసుకోవాలంటే బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఉంటుంది, దాన్ని ఓపెన్ చేసుకోండి. సో కింద ఫోటో ఉంటుంది, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది ఎఫెక్ట్. కొంచెం కదులుతూ ఉంటుంది ఫోటో, ఈ విధంగా వస్తుంది. సో అవసరం లేదంటే తీసేయండి, అవసరం ఉండని అంటే ఉంచుకోండి. సో మీ ఇష్టం అది. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేసి ఇప్పుడు ఆల్ సెలెక్ట్ చేసుకోండి. ఆల్ సెలెక్ట్ చేసి కింద సాంగ్ అండ్ ఫోటో తీసేసి కాపీ 14 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ చేసుకోండి. సో పేస్ట్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఫస్ట్ లిరిక్స్ అండ్ సెకండ్ లిరిక్స్కి ఎఫెక్ట్ ఉంటుంది, ఇక్కడ నుంచి మీరు యాడ్ చేసుకోవాలి. సో సింపుల్ ప్రాసెస్ చెప్తా. సో సెకండ్ లిరిక్స్ అయినా ఫస్ట్ దానికైనా కాపీ చేసుకోండి, పైనుంచి కాపీ లేయర్ చేసుకోండి. సో ఇప్పుడు పేస్ట్ టైల్. సో పైన ఉన్న లిరిక్స్ కింద వచ్చేస్తుంది. సో ఒకవేళ కరెక్ట్గా రాకపోతే ఇట్లా జూమ్ చేసుకోండి, వచ్చేస్తుంది. సో చూసారు కదా, ప్రతి దానికి సేమ్ ప్రాసెస్. పేస్ట్ టైల్. సో కరెక్ట్ ప్లేస్లోకి వచ్చేస్తుంది. పైన లిరిక్స్ ఉంది కదా, అది కిందికి వచ్చేస్తుంది. ఇలా కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్. పేస్ట్ టైల్ చేసుకోవాలి. పేస్ట్ టైల్ సింపుల్ ఉంటుంది వీడియో, ఈజీగా చేసుకోవచ్చు. సో ప్రతి దానికి ఒక్కటే ప్రాసెస్ ఉంటుంది. ఒకవేళ కరెక్ట్గా రాకపోతే అడ్జస్ట్ చేసుకోండి. సో ఇటు అటు జరిపిస్తూ అడ్జస్ట్ చేసుకోండి. సో సింపుల్గా ఇలా లాస్ట్ వరకు సేమ్ ఉంటుంది. కంప్లీట్గా ఇలాగే యాడ్ చేసుకోవాలి. సో ఫోటో లిరిక్ మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. లిరిక్స్ మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది కంప్లీట్గా. ఎక్కువ లెంత్ వీడియో ఉండదు, ఈజీగా కంప్లీట్ చేసుకోవచ్చు. సో లాస్ట్ ఈ లిరిక్స్తో కంప్లీట్ అయినట్టే. సో ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది. సో ఇప్పుడు దీనికి ఏదైనా టెంప్లెట్ యాడ్ చేసుకోవాలి అంటే యాడ్ చేసుకోవచ్చు. సో ఇప్పుడు ప్లస్ ఐకాన్, మీడియా, ఒక టెంప్లెట్, ఏదో ఒకటి టెంప్లెట్ యాడ్ చేసుకుంటా. సో నేను ఏదో ఒకటి ఈ టెంప్లెట్. సో దాని వీడియో మీద టచ్ చేసి 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా చేసి సౌండ్ ఉంటే సౌండ్ తీసేయండి. సో మళ్ళీ ఇక్కడ బ్లెండింగ్, లైటింగ్, స్క్రీన్ చేసుకోండి. సో సూపర్గా కనిపిస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇలాంటి వీడియోస్ ఇంకా కావాలి అంటే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.